게 확실히 뭔가 실감이 난다거나 와닿는 게 있어요. 시작이 일단 뭐 벌써 올림픽 결단식까지 하게 되니까 정말 얼마 남지 않았다는 게 또 실감이 한 번 더 났던 것 같아요. 네. 오늘 일찍 공연할 때 다들 열심히 영상 녹화하시던데 오늘 결단식 중에 가장 인상적인 장면은 빌리 선수와 동현 선수에게 이런 공연 같은 거 처음 봐서 너무 기쁘고 축하해주셔서 너무 감사했던 것 같아요. 축하 공연 누가 올지 너무 궁금했는데 제가 즐겨 듣던 노래를 불러드리는 가수분께서 오셔서 너무 좋았던 것 같아요. 이제는 다들 좀 실감이 나시고 이번에는 올림픽 이제 실감이 나시고 네, 이제 다 같이 모여서 같은 옷을 입고 한 가지 목표를 바라보고 있다는 게 좀 실감이 많이 나는 것 같아요. 물량을 챙겨갈 물건 같은 남았을 물건 같은 게 있는데 그런 건 딱히 없는데 장비 잘 챙겨가겠습니다. 장비 잘 챙겨가겠습니다. 올림픽 신청하면서 선수에게 경기 전에 하고 싶은 말 한마디 해주세요. 연습한 대로 그냥 후회 없이 결과에 상관없이 후회 없이 잘하고 나오자 말해주고 싶어요. 이번에 가져왔잖아요. 우리나라 이나 이런 거. 그냥 빨리 경기장 가서 최대한 얼음 많이 밟으면서 적응하는 게 빨리 적응을 잘 해야 될 것 같아요. 경기 끝나고 하고 싶은 제일 하고 싶은 거 한 번씩 경기 끝나고 하고 싶은 저는 그냥 경기 잘 끝내고 폐막식 구경 가고 싶어요. 이탈리아 스파게티 먹어보고 싶어요. 오륜기에서 다 같이 사진 찍고 싶어요. 다 본인이 하고 싶어요. 경기 잘 끝내고 폐막식 구경 잘하고 싶습니다. 경기 잘 끝나고 저도 그렇게 가족들 응원 영상도 봤는데 소감도 어땠는지 한번 저희는 좀 사람이 많았었어가지고 영상을 보는데 웃으면서 힘나는 그런 시간들이었던 것 같아요.
하나만 할게요. 그 최민정 선수한테 좀 질문을 하겠는데요. 그 지금까지 뭐 월드 투어나 뭐 세계 선수권 대회는 짧은 기간 안에 다 대회 치렀는데 이번 올림픽은 최대 한 20일 정도 긴 호흡을 갖고 해야 되더라고요. 그 준비 과정 좀 다를 것 같은데 그런 점에서 좀 체력 관리라든지 그 대회 준비를 어떻게 하고 계신지 좀 설명 부탁드립니다. 네, 사실 이제 이번 대회가 이제 특별히 조금 더 일찍 가는 편이다 보니까 컨디션 조절이 좀 중요할 것 같은데 마지막 종목은 사실은 그 출국하고 나서부터 거의 한 3주째 이제 경기하는 거여서 일단 몸을 여기서 최대한 좀 더 좀 올려놓고 이제 가서부터 최대한 맞추려고는 하고 있어서 일단 경기 기간이 좀 길기 때문에 좀 여유 좀 갖고 좀 올릴 생각이에요. 네. 이번에 이제 금메달을 따게 되면은 정경 선수와 함께 이제 최다 금메달 이렇게 세우시게 되는데 거기에 대한 좀 각오라든지 이런 말씀 부탁드립니다. 사실 이번 이제 올림픽 때 이제 제 개인적으로 좀 걸려있는 기록들이 좀 많은 대회긴 한데 사실 뭐 제 개인적인 기록보다는 일단 첫 종목이 혼성계주인 만큼 뭐 저뿐만 아니라 이제 다른 선수들과 함께 힘합쳐서 좋은 모습 보이고 싶고 팀적으로나 이제 개인적으로 최대한 좋은 성적 거둬서 돌아오고 싶어요. 임종훈 선수는 이번이 처음 올림픽이라서 많이 떨릴 것 같거든요. 멘탈 관리는 어떻게 하고 있는지 좀 부탁드리겠습니다. 그냥 올림픽 경기에 대해서 좀 생각하면서 어떻게 할지 좀 구상하면서 좀 멘탈 관리를 잘 하고 있는 것 같아요. 진심